안녕하세요. 여러마늘 TV입니다. 선스핑 들어왔고요. 기지 보시면 이렇게 철문이 설치되었습니다. 엄청 커요, 엄청. 네, 엄청 크고. 와. 근데 원래 문이 없었기 때문에 뭐 그렇게 큰 그건 아닌 것 같아요. 지금 와서 직접 보니까 네, 그건 아닌 것 같고 그냥 대문, 네, 집에 대문이라 생각하시면 될 것 같습니다. 왜냐면 그 전에 제가 너무 놀랬던 게 문이 너무 사실 이렇게 텅 비어 있어가지고 막을 게 없었거든요. 네, 그냥 큰 문을 하나, 대문을 설치했다 보시면 될 것 같고, 비가 보슬보슬 오고 있는데 공기는 좋습니다. 예, 공기는 좋고, 지금 다이렉트로 영상 끊지 않고 쭉 들어가서 우리 푸바오 구막사장, 구방사장까지 가보도록 하겠습니다. 예, 비가 좀 와서 한쪽에 우산이고 한쪽에서 이제 입구 들어와서 약 1분 정도 경과됐고요. 쭉 가볼게요. 최대한 안 흔들리게 어지러우시니까 하려고 하는데 지금 우산을 한쪽 손으로 잡고 있어서 조용히 한번 찍어보겠습니다. 저렇게 커플들이 들어오셔가지고 한가해요. 보시면 여기 시연이엔 싱푸니엔 뱀의 해는 행복한 한 해가 되라고 이렇게 나와 있습니다. 보시면 이렇게 되어 있고요. 여기 인공 연못이 있잖아요. 그때 보니까 아직도 그때 여기 다 토사로 덮였잖아요. 저 있을 때 추석 때 폭우 와가지고 완벽하게 정리된 것 같지는 않습니다, 사실. 이 정도 보이고 이쪽 배경이 진짜 예뻐요, 좌측에. 없었던 게 생겼던 게 그 철문이랑 그 뱀의 해 포토존이랑 여기 칭우 찐루 진입금지 한글로 써져 있죠. 원래 이게 없었어요, 작년에. 여기 생겼고 역시 풍경은 정말 베리굿즈예요, 베리굿즈. 이게 선수핑의 유래인 선수란 나무입니다. 신의 나무. 제가 저기 가서 많이 촬영을 했죠. 오늘도 왔으니까 선수의 기운을 한번 받아볼까요? 가서 선수핑 나무를 한번 안아보고 오겠습니다. 매번 그랬듯이. 바닥이 너무 찌찌해가지고 한번 갔다 오겠습니다. 들어올 때마다 그렇게 바쁘지 않을 때는 저 선수 나무 한번 보고 가시면 좋아요. 한번 안아보시고. 몇백 년 된 나무예요, 선수라고. 선수핑의 유래가 저 선수에서 온 거예요. 선수 신의 나무 몇백 년 됐습니다. 다시 계속 가겠습니다. 할머니랑 아빠랑 손녀가 온 거 너무 안 갑니다. 비상수기도 비상수기고 또 푸야도 없고 또 춘절이고 민박집 사장님 표정들이 안 좋으세요, 다들. 그래도 춘절을 기대하면서 다들 계셔요. 다들 이렇게 되고 있습니다. 안에서는 라방이 안 돼요, 아시다시피. 영상을 찍는 건 가능한데 밖에서는 됩니다. 밖에서는 중국 이모 삼촌들, 라방들 뭐
샤홍수, 웨이신, 틱톡 뭐 많이들 하시죠. 하도 많이 왔다 갔다 해서 길이 전혀 낯설지가 않아요. 청두도, 민숙집 주변도, 기지안도. 가족만 없을 뿐이지 혼자 왔는데도 그렇게 낯설지 않습니다. 우선 일정은 구정 연휴는 한 4일 내내는 한국 규정, 그러니까 한국 휴일 날짜로 음력 1월 1일부터 계속 민숙집에 있을 예정이고요. 와, 벌써 나왔네. 전에 아까 민숙집에 있던 손님들인데. 你们看完了？不是，那是贵州。看完了，你们看完了，出门了是吗？准备，我也出门了，因为你才过来。父爸不在了。这会儿猫可能都很多回去了哟。对，拜拜。Thank you。打一好忙啊！能够进去就看一下。 신신 안 나와 있어요. 비가 와서 날씨가 흐리고. 와, 저 설산 보이시죠? 신신 안 나와 있습니다. 눈이 안 녹아서 산 높은 곳에 아직 눈이 있습니다. 2시간 거리만 가면 유련산이라고 해서 설산 지역이 있어요. 여름에도 설산을 볼 수 있고. 신신은 안 나와 있고 날씨가 흐려서 많이 안 나온 것 같습니다. 춥고. 왜 나와 있다. 얘가 누구더라. 지금 방사장에 다 변동이 있어서 이름표를 꼭 확인하겠습니다. 이 친구가 나와 있는데. 아유, 칭텐 2018년 9월 2일생이고 네, 칭텐 아이고 귀여워. 아이고 칭텐. 그거 워낙 많이 봤지만 헷갈릴 수밖에 없어요. 저희 그 판다 2호 어린이집 아닌 친구들은 헷갈릴 수밖에 없어요 사실. 칭텐입니다. 많이 안 찍을 거예요. 예. 우선은 첫날이니까 많이 안 찍고. 저기 사육사 복장 입고 계신 분들이 계시네. 가지고 오신가? 한번 가보겠습니다. 아이고, 칭텐 잘 있어. 이따 올게. 또 이쪽에 자는 친구가 한 명 있는데 한번 가볼게요. 원래 저 위에가 푸바 방사장 있던 곳이잖아요. 웨이팅 천막 있던 그곳입니다. 바닥은 잘 깔았어요. 안 미끄러워요. 확실히 비가 오는 날에도 잘 깔았습니다. 아이고 자고 있어. 귀여워. 이 친구 이름은 이창. 영상에서 많이 소개해드렸죠? 2012년 7월 25일 이창입니다. 이창 잔이 갈랑디기 한 분도 없어요. 이창 보는 친구. 아이고, 이 판다의 인생이구나. 어떻게 보면 판다 입장에서는 조용하게 쉬는 게 진짜 팔상일 수도 있어요. 중국 와서 너무 많은 사랑을 받아서 우리 푸야가
컨디션이 많이 떨어졌다 그런 생각도 들긴 해요. 사실 여름에 왔을 때, 와, 7월달에 왔을 때 그 소음이 엄청 났습니다. 사운드 많이 하고 조용히 해라, 밀지 마라, 새치기 하지 말아라. 지금 아무도 없습니다, 이창내. 다시 이동하겠습니다. 산수도 이렇게 한 번씩 보시고요. 이제 여기만 올라가면 그 전에 일단 푸야 구막사장입니다. 구방사장. 잠을 얼마 안 잤더니 말이 꼬이네요. 오늘은 카메라로 촬영 안 하고 갤럭시 울트라로 24로 촬영 중입니다. 아이고, 가기 전에 누가 있나 보네요. 우선 이쪽부터 가보겠습니다. 아이고, 타이사마 방사장이 보이네요. 아이고, 저기 다이어 친구들 많이 있네요, 여기. 그래도 다 자고 있어요. 타이산 방사장 알다시피 얘가 여기 있네? 얘는 또가? 얘는 또 보십니다. 윈도 구름 인자죠. 윈도 2011년 7월 8일생 윈도가 있고 방금 있었는데 들어간 것 같아요. 다른 친구들은 제가 나중에 좀 찍어 드릴게요. 아이고 이뻐. 우리 옛날에 푸야, 왼쪽에서 우리 푸야를 지켜주는 이뻐 삼촌. 이뻐. 아이고, 다들 오늘 얼굴을 날씨도 흐리고 그런지 몰라도 잘 안 보여주고 있어요. 이뻐. 네, 이뻐. 오른쪽 방사장은 저희가 항상 여기 천막이 없으니까 되게 낯설어요. 여기서 맨날 이렇게 줄 서가지고 천막을 쓰고 가방 같은 거를 저 안내판 뒤에다 다 놓고 계속 회전 초밥을 했거든요. 또 이런 것도 생겼고요. 여기도 이제 뱀의 해 이렇게 포토존. 아마 제가 풍경을 제일 많이 담았을 것 같네요. 요번에 다 없습니다. 여기가 원래 이걸로 다 이렇게 막혀 있었잖아요. 여기가 푸바 방사장 웨이팅 하던 데인데 다 없어졌어요. 우리 여기 뭐 안전요원도 없어지시고, 아이고, 우리 가산의 뒷모습만 보면 이런 말 하기 되게 그렇지만 구바오 방사장 지금 차오차오 방사장입니다. 차오차오예요. 후회가 아닌 게 많이 아쉽긴 하지만 우리 차오차오도 이 방사장에서 즐겁고 행복하고 건강했으면 좋겠습니다. 매일 이 자리에 가산을 찍었었는데 지금 차오차오입니다. 아이고, 아무도 없어요. 아무도 없습니다. 여기가 지금 우리 차오차오 방사장이고, 이 경계를 넘어서 이빠오가 있어요. 이빠오가 있고, 원래 푸야가 있던 이곳엔 차오차오 방사장이 있습니다. 아이고. 차오차오 암컷이고요. 2009년 9월 1일. 얘도 4년 만인 친구잖아요. 선녀탕 그대로 있고 타이어는 없어졌고요. 아크릴도 보시면 저쪽 가운데 제 손가락에 있는 나무 벗겨져 있고 나머지는 다 아크릴이 되어 있고 그네는 아직도 있고요. 차오차오 방사장에 도착했습니다. 아이고, 푸야가 없어서 많이 이게 무슨 일인가 싶긴 한데 지금 약 40 며칠 때인데 우리 이틀 푸야와 차오차오 같이 한번 찍어보겠습니다.
차오차오. 차오차오 좀 자고 있어요. 간절히 바라는 게 진짜 춘절 때 우리 푸야가 어디선가 짠하고 나타났으면 제가 그곳으로 가겠습니다. 차가 없으니까 뭐 어떻게든 하라 그러고. 언제 나타날지 몰라가지고. 아휴. 차차 잘 자고 있어요. 근데 치아오차오 방사장에는 치아오차오가 있죠. 구 푸바오 방사장. 아이고 리틀 프로랑 같이 오긴 했는데. 치아오차오 방사장입니다. 치아오차오는 자고 있어요. 예. 이 방사장 손녀탕도 그대로고, 여기 푸야가 노는 그네도 그대로고, 타이어는 펴져냈고요. 보시면 드럼 빠지고. 다시 이동하겠습니다. 이걸 한번 끊을게요.